ద లెగ్స్ వేరియేషన్ చేద్దాం. స్లోగా తలని మోకాల వరకు తీసుకెళ్ళండి. ఇప్పుడు మీరు పాదాలను బయట వైపు నుంచి పట్టుకోవడానికి ట్రై చేయండి. కంఫర్టబుల్ బ్రీద్ ఇన్, బ్రీద్ అవుట్. ఇక్కడ ఒక చిన్న రిపిటేషన్ ట్రై చేద్దాం. బ్రీద్ ఇన్ చేస్తూ చేతులు వెనక్కి, కాళ్ళ ముందుకి. బ్రీద్ అవుట్, మళ్ళీ పట్టుకోండి. బ్రీద్ ఇన్, బ్రీద్ అవుట్, బ్రీద్ ఇన్, బ్రీద్ అవుట్, బ్రీద్ ఇన్, బ్రీద్ అవుట్, బ్రీద్ ఇన్, బ్రీద్ అవుట్, బ్రీద్ ఇన్ అండ్ హోల్డ్ ఇట్. స్ట్రెచ్ చేసి ఉంచండి కొంతసేపు అలా, ఒక 5 to 10 seconds ఆర్ 10 to 15 to 20. స్లోగా కాళ్ళు మడిచి తల కింద పెట్టేసేయండి.